이거 다 채우려면 힘들어 이제 개굴 개굴 개굴이 노래를 한다 아들, 손자, 며느리 다 모여서 밤새도록 하여도 듣는 게 없네 듣는 사람 없어도 날이 밟도록 개굴 개굴 개굴이 노래를 한다 개굴 개굴 개굴이 목청! 여기 목청! 목청도 좋다! 여기 잡고 목청 잡고 이렇게 잡고 할머니처럼 목청도 좋다! 개굴 개굴이 노래를 한다 아들, 손자, 며느리 다 모여서 밤새도록 하여도 듣는 게 없네 듣는 사람 없어도 날이 밟도록 개굴 개굴 개굴이 노래를 한다 개굴 개굴 개굴이 목청! 아! 이거 목청! 잡아야지 여기를 목청도 좋다! 하고 입을 쫙 벌려야지 개굴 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 개굴이 노래를 한다 아들, 손자, 며느리 다 모여서 밤새도록 하여도 듣는 게 없네 듣는 사람 없어도 날이 밟도록 개굴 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 개굴이 노래를 한다 개굴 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 개굴이 목청! 아! 목청을 잡아야지 이렇게 아! 하고! 아! 하하! 개굴 개굴 개굴이 노래를 한다 아! 아! 맘에 음료가 모여서 남새도록 하여도 듣는 게 없네 참도 먹여서 개굴 개굴 개굴이 목청! 아! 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 color! 아! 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 좀 더 요! 잘한다. 잘한다. ㅋㅋ 으아아악 코끼리 여지시려고 고기만 소리를 커서 오는 조광 비용 으아아아악 으아아아아악 화자를 취하는 고기만 literary 아고놀이 아고놀이 아고놀나 눈치 배가 나타나면 아고떼가 나아올라 우와 재밌네 붐빵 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 정글숲 지나서 가자 엉궁 엉궁 키워서가자 엉끼대가 나타나면은 아그 떼가 나올라 아그 떼! 무섭다 뿜빰 뿜빰 다시 뿜빰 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 뿜뿍 키워서가자 엉궁 엉궁 키워서가자 엉끼대가 나타나면은 아그 떼가 나올라 아그 떼! 아그 떼! 아그 떼가 나올라 뿜빰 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 엉궁 숲을 지나서가자 엉궁 엉궁 키워서가자 엉궁 엉궁 키워서가자 아그 떼! 우와 재밌네 진짜 무섭다 아그 떼가 무섭다 안 무서워 얘네들은 안 무서워 초록 떼야 초록 아그는 안 무서워 그치? 크로코다일은 무섭다 아그 떼가 저거는 크로코다일이 아니고 뭐더라 앱 아유 잊어먹었다 할머니가 영어로 또 이거 굉장히 좋아 응 그래요 안 무서워 저거는 안 무서워 저 크로코다일은 무서워 엘리게이터 엘리게이터는 좀 덜 무섭지 근데 이 크로코다일은 어후 무서웠다 또 그 다음 또 뭐자 그거 안 무서워 응 오리 아니 돼지 좀 보자 돼지 귀여워 무서워 그건 조금 안 무서워 엄마 안 먹고 응 엄마 크로코다일 엄마 엘리게이터 애기 애기 엘리게이터 또 아빠 응 아빠 아빠는 안 보이네 그 다음 돼지는 무슨 노래야 아빠하고 응 응 돼지는 무슨 노래야 아빠하고 알았어 알았어 아빠하고 그래 아빠하고는 또 먹을 거를 데리고 와야지 돼지 때는 엄마 돼지 아기 돼지 토실토실이구나 자 땅 디 땅 으꿈꿈꿈꿈꿈꿈한답 아기 돼지 아기 돼지 아기 돼지 땅달라고 꿀꿀꿀 맘마 돼지 오냐 오냐 알았다고 꿀꿀꿀꿀꿀 꿀꿀 꿀꿀꿀꿀꿀꿀꿀 SW 안 간다고 안 된다고 꿀꿀꿀 꿀꿀꿀 아이 재밌네 안 된대 비 오면은 나가지 말래 아빠 돼지 나가고 싶은데 그치? 또 그 다음 또 뭐가 있나? 아 이거 재밌네 한 번 더 해봐 한 번 더 해 시-작 응 토실토실 아기 돼지 젖 달라고 꿀꿀 엄마 돼지 오냐 오냐 가락 따고 꿀꿀꿀 꿀꿀꿀꿀 꿀꿀꿀꿀꿀 아기 돼지 꿀 아기 돼지 바깥으로 나가자고 꿀꿀꿀 엄마 돼지 비가 와서 안 닿는다고 꿀꿀꿀 어 비가 여기 비가 왔네 여기 비 오네 아이 재밌다 그 다음 또 뭐야 태구리 아까 했고 그 다음 또 뭐 있지 하율아 얘 잠자리네 잠자리 노래는 뭐야 하율이가 이제 잠자야 되는 거야 응 그거네 하율이가 이제 잠자는 시간됐다 날아다니야 날아다니야 이거 이거야 그거였구나 앉았다 앉았다 그건 악어야 맞아 이거 이거 이거야 지금 잠자리 노래 할머니 몰라 이게 뭐야 잠자리 노래하라고 그러니까 그거는 재미없다 이제 그만 코끼리 아저씨 코끼리 아저씨 교과 손이래 과자를 주면 코를 벗지요 잘한다 코끼리가 부하는 거 어떻게 알았지 코끼리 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 코 안 무서워 과자를 주면 안 무서워 아직 안 무서워 안 무서워 아 아기 코끼리 너무 귀엽다 아 귀여워 아 귀여워 아 귀여워 잠자리는 뭐야 뭐야 밥 밥 달라고 그런다 귀 좀 봐 아이 귀여워 진짜 귀여워 귀 귀 봐 이거 귀 귀 봐 이거 귀는 엄마 귀는 큰데 그치 우리 하람이도 귀엽지 아 귀여워 아 귀여워 아 귀여워 아 너무 귀여워 코끼리 진짜 귀여워 아 귀여워 잠자리는 잠자리 어 잠자리 아닌데 걔는 네? 오리 오리 떼굴떼굴 떼굴떼굴 어디갔어 도토리 떼굴떼굴 어디갔어 이겼다 떼굴떼굴 어 어 다람쥐 다람쥐 스코럴 스코럴 다람쥐 아 도토리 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 다시 도토리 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 떼굴떼굴 떼굴떼굴떼굴 도토리가 어디서 왔나 삼풍잎 풍잎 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 상골짝에서 왔지 아 귀여워 귀여워 상골짝에서 왔대 그 다음 잠자리 어디갔지 어이야 잠자리 할머니 잠자리 노래 재밌는데 잠자리 날아다니 잠자리 날아다니다 잠자리 꽃에 앉았다 가사! 잘금쓰다 박뚜이 가사! 잡다가 놓쳐버렸다 잡다가 날려버렸다 한 번 더 잡다가 놓쳐버렸구나 날아다니다 창다리 끝에 앉아 얘가 놓쳐버렸어 찌개다 멍멍멍, 멍멍! Chim-yek, syrie-yek, syrie-yek! Cop me in the new room 잡다가 놓쳐버렸다 Chim-yek, syrie-yek, syrie-yek 지다가 날려버렸다 지다가 말려버렸다 짙다가 놓쳐버렸다 그러니까 지다가 놓쳐버렸다 Y-yek, syrie-yek, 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 syrie-yek 너무 웃긴다 날아다니다 창다리 꽃에 애가! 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 애가 버렸다 잡자고기다 잡다가 놓쳐버렸다 짖다가 날려버렸다 우와 얘가 놓쳐버렸네 멍멍하는 바람에 애가 날라가버렸네 장다리꽃에 앉았는데 아이 재밌다 잠자리 노래가 재밌네 다시한번 하리도 불러봐 날아다니다 장다리꽃에 앉았다 살금살금파두기가 잡다가 놓쳐버렸다 짖다가 날려버렸다 우와 잘한다 밤에 잠잘게 잠자리 노래가 이렇게 재밌니? 개구리 노래를 한다 아들, 손자, 며느리 다 모여서 목촌 대구 불러도 듣는이 없어 듣는 사람 없어도 날이 새도록 개굴 개굴 개굴이 노래를 한다 개굴 개굴 개굴이 목촌도 좋다 gie교교교교교교교교교교교교교굴 새벽에 기굴이 도전 가사 나이 curric 상단이 를 많이 잘 부른다 했더니 아주 똥을 그냥 함지방만큼 싸놓고 그 기퉁에 가 있었네요. 기저귀에다가 요새 하율이가 똥을 잘 가리지만은 어쩔 때는 고울이 그 사이로 쏙 요렇게 들어가가지고 요런 구석지에 가서 애들이 다 그러네요. 똥 싸고 나왔습니다. 그리고 지금 이제 저녁에 잘 때가 됐네요. 어디 하율이가 이랬어요. 똥똥똥 이거 니가 싼 똥. 이제부터 싼다고 하세요. 내 그래 내 그래. 똥 싸고 지금 기분이 좋아가지고 저렇게 까부는 거예요. 이제 자야 돼요. 밤 7시가 됐어요. 잠 한숨도 안 자고 이렇게 놀아요. 얘도. 잘 Cer 한글자막 by 한효정